당신이 외롭다는 증거. 더 잘해주지 못한 사람들이 떠오른다. 무엇을 해도 딱히 즐겁다는 생각이 들지 않는다. 새로운 것을 시도하기는 귀찮고 현재의 일상도 마음에 들지 않는다. 지금 몸과 마음이 괴롭고 힘들다는 느낌보다는 몸과 마음이 무겁다는 표현에 더 가깝다. 뭐라도 하고 싶지만 뭘 해야 될지 모르겠다. 외로움은 예고 없이 찾아옵니다. 잘 지내던 일상에서 또는 소중했던 사람과의 이별에서 새롭고 유익한 것을 해보고 싶지만 그게 무엇인지 모르겠을 때도 외로움은 사람을 무채색으로 만듭니다. 맛있는 걸 먹어도 맛있는지 모르겠고 별로 맛있는 걸 먹고 싶지도 않아집니다. 좋아하는 것을 해도 즐겁고 좋은 감정이 느껴지지 않습니다. 감정의 색이 무채색으로 변하면 주위에서 나와 다르게 행복하게 살아가는 사람이 있을 때 그들과 다른 나의 모습에서 또 한 번 외로움을 느낍니다. 외롭다고 무리해서 새로운 것을 계속 해봄으로써 외로움을 잊으려고 하면 안 됩니다. 아주 잠시 외로움이 사라질지는 몰라도 외로움은 다시 찾아오고 몸과 마음만 지치게 됩니다. 외롭다면 내가 혼자서 너무 멀리 온 것입니다. 혼자 일만 너무 열심히 하느라, 혼자 어떤 성과를 내느라, 나와 맞지 않다고 생각하는 사람들에게서 멀리 떠나오느라, 살다 보면 그럴 때가 있습니다. 외로워질 수밖에 없는 날들이, 그럴 때는 천천히, 천천히, 다시 익숙한 장소, 익숙했던 사람, 익숙했던 무엇으로 돌아가 보길 추천합니다. 익숙했던 곳에서 무리하지 않고 외로움에서 벗어나 편안함을 느낄 수 있을 것입니다.